మటన్ వేసుకోవాలి. మటన్ పూర్తి లేని గాడిద. ఏమైందని మనం నన్ను అడుగుతామండి? ఎదిగే పిల్లక బట్టలండి. ఆ బట్టలు చేతలేవి. ఆ బట్టలు చూసి రేపు పొద్దున్న నా ఇద్దరు కూతురు అలాంటి బట్టలు కనుమన్నాడంటే కనుమంటావా? ఆడపిల్లలు వేసుకునే బట్టలే మన ఇంటి పరువు. వాళ్ళు ఎంత పద్ధతిగా ఉంటే మన పరువు అంత పెరుగుతుంది. కన్న కూతురికి బట్టలు పట్ట చేత కదా కానీ మళ్ళీ మటన్ వేసుకో బావా అంట. మటన్ వేసుకో. ఆయనకంటే ఏం తెలీదు. ఏదో కొద్ది తీసుకొచ్చాడు. నీకేమైంది? ఆడాడు అడగాలి కదా ఏంటో బట్టలనే. ఇంకా తల పెట్టి రాదా చూద్దానంటే ఫస్ట్ డ్రెస్ మార్చండి.